English conversation at the garage. Talking about your bike problems in English. మన అందరి దగ్గర బైక్స్ ఉన్నాయి, వాటితో పాటు బైక్ ప్రాబ్లమ్స్ కూడా ఉన్నాయి. బైక్ స్టార్ట్ అవ్వట్లేదనో, బైక్ నుండి శబ్దం వస్తుందనో, టైర్స్లో గాలి తగ్గిందనో, టైర్ పంక్చర్ అయిందనో, లేదా ఆయిల్ చేంజ్ కోసం ఏదో సందర్భంలో బైక్ మెకానిక్ షాప్కు వెళ్లాల్సి ఉంటుంది. ఇలాంటి సందర్భాల్లో ఇంగ్లీష్లో ఎలా మాట్లాడాలో తెలుసుకుందాం. అరే, మెకానిక్ షాప్లో ఎవరు ఇంగ్లీష్లో మాట్లాడతారు, ఏమైనా అవసరం ఉందా అని అనుకుంటున్నారా? సమాజానికి కనపడని ఇంజనీర్స్ అండి ప్రతి బైక్ మెకానిక్. ఫ్యామిలీ ఆర్థిక ఇబ్బందుల వల్ల ఐటీఐ ఇంజనీరింగ్ పూర్తి చేసిన మెకానిక్ షాప్లో పనిచేస్తున్న వాళ్ళు ఎంతో మంది ఉన్నారు. ఎంత గొప్పోడైనా మెకానిక్ షాప్ దగ్గరికి వెళ్లాల్సిందే. ఒకసారి మాట్లాడి చూడండి, మనకంటే బాగా మాట్లాడతారు. ఈ వీడియోలోని ఇంగ్లీష్ సెంటెన్సెస్ బైక్ రిపేర్ కోసం వెళ్ళిన వాళ్ళకి, రిపేర్ చేసే వాళ్ళకి ఇద్దరికి కూడా ఉపయోగపడతాయి. ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. మీరు బైక్ నడపగలరా, మీకు బైక్ నడపటం వచ్చా అని అడగటంలో చాలామంది ఇంగ్లీష్లో తప్పుగా అడుగుతారు. కెన్ యూ డ్రైవ్ ఏ బైక్ అంటారు, కానీ ఇలా అనకూడదు. కెన్ యూ రైడ్ ఏ బైక్ కరెక్ట్, కానీ కెన్ యూ డ్రైవ్ ఏ కార్ అనొచ్చు. ఎందుకంటే కార్ 4 వీల్స్ను కలిగి ఉంటుంది, బైక్ 2 వీల్స్ను కలిగి ఉంటుంది. రైడ్ అనే పదము 2 వీల్స్కు, డ్రైవ్ అనే పదము 4 వీల్స్కు అని గుర్తుంచుకోండి. మీ మైండ్లో ఒక డౌట్ రావచ్చు, మరి ఆటోకు కూడా డ్రైవ్ యూజ్ చేయాలి. మీరు మీ బైక్తో ఆఫీస్కు వెళ్తున్నారు, ఊరు దాటేశారు, అనుకోకుండా మీ బైక్ మధ్యలో ఆగిపోయింది. ఏం చేస్తారు? రోజు ట్రావెల్ చేసే వారి మొబైల్లో తప్పనిసరిగా బైక్ మెకానిక్ నంబర్ ఫీడ్ చేసుకొని ఉండాలి. ఇలాంటి సిచ్యువేషన్లో మీకు తెలిసిన మెకానిక్తోనో లేదా సర్వీస్ పాయింట్కో ఫోన్ చేసి, హలో, ఈజ్ ఇట్ బైక్ మెకానిక్ షాప్? ఎస్, హౌ కెన్ ఐ హెల్ప్ యూ? లేదా డైరెక్ట్గా మెకానిక్తో మాట్లాడితే, హాయ్ శ్రీకాంత్, ఐఎమ్ శ్రీనివాస్. నమస్తే సార్, టెల్ మీ. వెన్ ఐ వాజ్ గోయింగ్ టు ఆఫీస్, మై బైక్ వాజ్ సడన్లీ స్టాప్డ్ ఆన్ రోడ్ అండ్ వోంట్ స్టార్ట్. శ్రీకాంత్, ప్లీజ్ సెండ్ సమ్వన్ టు రిపేర్ మై బైక్, ఇట్స్ అర్జెంట్. ఓకే సార్, డోంట్ వరీ, బట్ ఫస్ట్ టెల్ మీ వేర్ ఆర్ యూ నౌ ఎగ్జాక్ట్లీ? ప్లీజ్ షేర్ యువర్ లొకేషన్. షూర్, I am sharing my location. At present, exactly, I am very near to overbridge. Okay sir, I will be there within 10 to 15 minutes. ఒకవేళ ఇలా కుదరక మీరే సొంతగా వెళ్ళాల్సి వస్తే, దగ్గరలో మెకానిక్ షాప్ ఉందా? ఈజ్ దేర్ ఏ బైక్ మెకానిక్ షాప్ నియర్ బై? ఈజ్ దేర్ ఏ బైక్ మెకానిక్ షాప్ నియర్ బై? ఉంది, ఆ కనబడే హాస్పిటల్ ముందు మెకానిక్ షాప్ ఉంది, వెళ్ళండి అని రిప్లై ఇవ్వచ్చు. ఎస్, go there. In front of that hospital there is a mechanic shop. థ్యాంక్స్ చెప్పి అక్కడి నుండి మెకానిక్ షాప్ దగ్గరికి వెళ్తాం. అక్కడికి వెళ్ళాక కన్ఫర్మేషన్ కోసం ఒకవేళ అవసరమైతే, ఈజ్ దిస్ ద బైక్ మెకానిక్ షాప్ అని అడగొచ్చు. లేదా ఒకవేళ మీకు తెలిసిన మెకానిక్ షాప్ దగ్గరికి వెళితే, హాయ్ శ్రీకాంత్, డూ యూ హ్యావ్ టైమ్ టు రిపేర్ మై బైక్? ఇట్స్ అర్జెంట్ ప్లీజ్ అని అడగొచ్చు. దానికి జవాబుగా మెకానిక్, వాట్ హ్యాపెన్, వాట్ ఈస్ ద ప్రాబ్లం అని అడిగినప్పుడు బైక్ ప్రాబ్లమ్స్ను ఇంగ్లీష్లో ఎలా చెప్పాలో ఒక్కొక్కటిగా తెలుసుకుందాం. బైక్ నుండి ఒక వింత శబ్దం వస్తుంది అని చెప్పాలి. అన్ ఆడ్ సౌండ్ కమింగ్ ఫ్రమ్ మై బైక్. ఏం శబ్దము? ఏది, నేను చెక్ చేస్తా అంటాడు. వాట్ కైండ్ ఆఫ్ సౌండ్? లెట్ మీ చెక్. చెక్ చేశాక, ఆ శబ్దం విన్నావా? డిడ్ యూ హియర్ ద నాయిస్? డిడ్ యూ హియర్ ద సౌండ్ అడగొచ్చు. ఎస్, ఐ హర్డ్ ద సౌండ్. ఆ శబ్దము ఏంటంటావు? వాట్ డూ యూ థింక్ ఇట్ ఈస్? ఇట్స్ ద ప్రాబ్లమ్ ఆఫ్ ద స్టార్టర్. మరి ఇప్పుడు అది బాగు చేయగలవా? కెన్ యూ ఫిక్స్ ఇట్ నౌ? లేదా కెన్ యూ రిపేర్ ఇట్ నౌ అని అడగొచ్చు. చేయగలను, చేస్తాను, ఒక 10 నిమిషాల్లో వేరే బైక్ చేస్తున్నా కదా, ఒక 10 నిమిషాల తర్వాత చేస్తాను అని చెప్తాడు. ఎస్, ఐ కెన్, బట్ ఐఎమ్ రిపేరింగ్ అనదర్ బైక్, జస్ట్ వెయిట్ ఫర్ 10 minutes. సరే, అలాగే, నేను వెయిట్ చేస్తాను, తొందరగా పూర్తి చేయి. ఓకే, ఐ విల్ వెయిట్, ప్లీజ్ డూ ఇట్ క్విక్లీ. ఓకే, ఐ విల్ వెయిట్, ప్లీజ్ డూ ఇట్ క్విక్లీ. బైక్ రిపేరింగ్ పూర్తయ్యాక, ఇదిగోండి మీ బైక్ అంటూ ఇస్తూ, మీ బైక్లో వేరే ప్రాబ్లమ్స్ కూడా ఉన్నాయి అని చెప్తాడు. హియర్ ఈజ్ యువర్ బైక్ హ్యాస్ బీన్ రిపేర్డ్ నౌ, బట్ యువర్ బైక్ హ్యాస్ సమ్ అదర్ ప్రాబ్లమ్స్. సరే, మరో రోజు ఎప్పుడైనా వస్తాను, ఇప్పుడు ఎంతైందో చెప్పు. I will come another day to repair the other problems. Now please tell me how much money I will pay. I will come another day to repair the other problems.
నౌ ప్లీజ్ టెల్ మీ హౌ మచ్ మనీ ఐ విల్ పే. డబ్బులు ఎంత అయ్యాయో చెప్పిన తర్వాత హియర్ ఇట్ ఈజ్ అంటూ ఆ అడిగిన డబ్బుల్ని అతని చేతిలో పెడుతూ థ్యాంక్ యూ చెప్పి అక్కడి నుంచి వెళ్ళిపోతాం. ఒకవేళ వాట్ హ్యాపెండ్ అని మెకానిక్ అడిగినప్పుడు మరో బైక్ ప్రాబ్లమ్ను చెప్పాల్సి వచ్చినప్పుడు నా బండి స్టార్ట్ చేస్తే స్టార్ట్ అవ్వటం లేదు అని ఇంగ్లీష్లో చెప్పాలి. వెన్ ఐ స్టార్ట్ ద బైక్ ఇట్ హెజిటేట్స్ టు స్టార్ట్. వెన్ ఐ స్టార్ట్ ద బైక్ ఇట్ హెజిటేట్స్ టు స్టార్ట్. లేదా మై బైక్ ఈజ్ ఓంట్ స్టార్ట్ అని కూడా చెప్పొచ్చు. దానికి బదులుగా మెకానిక్ బ్యాటరీ చెక్ చేయించారా అని అడగొచ్చు. డిడ్ యూ చెక్ ద బ్యాటరీ? చెక్ చేయించలేదు, కానీ 2 నెలల క్రితమే ఈ బ్యాటరీని కొన్నాను. నో, బట్ ఐ బాట్ దిస్ బ్యాటరీ జస్ట్ ఏ కపుల్ ఆఫ్ మంత్స్ ఎగో. నో, బట్ ఐ బాట్ దిస్ బ్యాటరీ జస్ట్ ఏ కపుల్ ఆఫ్ మంత్స్ ఎగో. వారంటీ కార్డ్ ఉందా మీ దగ్గర? డూ యూ హ్యావ్ ఎనీ వారంటీ కార్డ్ విత్ ఇట్ అని మెకానిక్ అడగొచ్చు. ఎస్, అప్పుడైతే వెళ్ళి వెంటనే రీప్లేస్ చేయించుకోండి. దెన్ జస్ట్ గో అండ్ రీప్లేస్ ఇట్. ఓకే, థ్యాంక్స్. నా బైక్ వెనకాల టైర్లోని గాలి మాటిమాటికి తగ్గుతుంది, ఎన్నిసార్లు గాలి నింపినా అని ఇంగ్లీష్లో చెప్పాలి. మై బైక్ బ్యాక్ టైర్ కీప్స్ గెటింగ్ లో ప్రెజర్ డిస్పైట్ పంపింగ్ ఎవ్రీ ఫ్యూ డేస్. చిన్న పంక్చర్ ఉండొచ్చు. ఇట్ వుడ్ బి ఏ టినీ పంక్చర్ ఇన్ ద ఇంటీరియర్ ట్యూబ్ ఆఫ్ ద టైర్. ఇట్ వుడ్ బి ఏ టినీ పంక్చర్ ఇన్ ద ఇంటీరియర్ ట్యూబ్ ఆఫ్ ద టైర్. మరో ప్రాబ్లం చెప్పాలి. నేను కాలేజ్కి వెళ్ళేటప్పుడు దారిలో నా బండి వెనకాల టైర్ పంక్చర్ అయింది అని ఇంగ్లీష్లో చెప్పాలి. వెన్ ఐ వాజ్ గోయింగ్ టు కాలేజ్ ఆన్ ద వే సడన్లీ బ్యాక్ టైర్ ఆఫ్ మై బైక్ వాజ్ పంక్చర్డ్. వెన్ ఐ వాజ్ గోయింగ్ టు కాలేజ్ సడన్లీ బ్యాక్ టైర్ ఆఫ్ మై బైక్ వాజ్ పంక్చర్డ్. మరి దానికి ప్యాచీ వేయగలవా? కెన్ యూ ప్యాచ్ అప్ దట్ టైర్స్ ట్యూబ్? లేదా ట్యూబ్ మారుస్తావా? కుడ్ యూ చేంజ్ ద ట్యూబ్ ప్లీజ్? ఒకవేళ మీ బైక్లో ఎటువంటి ప్రాబ్లం లేకపోతే ప్రతి 3 నెలలకు ఒకసారి ఆయిల్ చేంజ్ మాత్రం తప్పనిసరిగా చేయించాల్సిందే. దానికి ఎంత ఖర్చు అవుతుంది అని మెకానిక్తో ఇంగ్లీష్లో అడగాలి. కుడ్ యూ చేంజ్ ద ఆయిల్? కుడ్ యూ చేంజ్ ద ఆయిల్? ఎస్ అంటాడు. హౌ మచ్ డస్ అన్ ఆయిల్ చేంజ్ కాస్ట్? హౌ మచ్ డస్ అన్ ఆయిల్ చేంజ్ కాస్ట్? బైక్ పని ఎప్పుడు పూర్తవుతుంది అడగాలి. కెన్ యూ టెల్ మీ వెన్ ఇట్ విల్ బీ రెడీ?